ప్రెజెన్స్. అలాగే పృథ్వీ గారు, థ్యాంక్ యూ సో మచ్ ఇక్కడికి విచ్చేసి మా సినిమాని బ్లెస్ చేసినందుకు రామ్కి గారు, అండ్ సినిమాకి హ్యూజ్ సపోర్ట్ ఎక్స్టెండ్ చేసినందుకు పృథ్వీ గారు, థ్యాంక్ యూ సో మచ్. అండ్ నెక్స్ట్ మా బాలకృష్ణ గారు, మా ప్రొడ్యూసర్ బాలకృష్ణ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తున్నాము. హలో అండి, గుడ్ ఈవినింగ్ ఎవ్రీవన్. ఇక్కడ విచ్చేసిన పెద్దలందరికీ చాలా కృతజ్ఞతలు. ఏం లేదండి, ఇది చాలా సూపర్ డూపర్ హిట్ అవుతుందండి మూవీ. నేను మళ్ళీ సక్సెస్ మీట్లో మాట్లాడతాను. ఇప్పటికే చాలా లేట్ అయింది, అందరికీ టైం అవుతుంది. సో చాలా పెద్ద హిట్ అవ్వాలని కోరుకుంటున్నాను. పీఠాపురంలో అలా మొదలైంది. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. మనం హీరోయిన్స్ దగ్గరికి వెళ్ళిపోదాం. ముందుగా విరాట్ గారు. ఎస్.